anh chốt chết đấy. Anh nhắc chốt chết đấy, tại ba anh có chốt chết. Ba anh nó lơ say viên nữa. Anh tha bà đo lưng là ô thông mà tử. Anh ta xua ba anh ta. À, hai ba anh có đăng ở ớt. Mình đăng đây, anh mình bên ba anh ta. Này hãy sao giờ viết đua tại một đoàn tự đám bạch tục ấy tế bạch ổn ổn để hãy đăng tế hãy to viết cho rảo nữa. Anh to nghe à? Ừ. Ấy cho bạc thả năng phong. Ừ cho bạc thả năng ơi. Ấy chẳng chăm anh sao giờ bọt một thầm mơ. Ừ. Một ai bọt một khá nữa nè. Ừ. Anh chọc rình nghe, anh ngọt phải nhả lưng. Prom chanh nghe, bà giặt bên lên tờ tuôn đây. Mày ạ thông chân anh chứ à nè. Ê, màu áo ấy mà đầy mệnh nhưng à. Buồn, buồn. Ai còn trò nào cái anh ư ấy nhá. Scoot đi mấy. Đặt tư. Nè mày. Phía mau mà cái cục. Kinh trầm bước bạch đăng là ngay. À đê, cái tiêu một chân mà. Sợ sai ấy. Sợ sai tốt. Ốt đã bị chênh, ốt đã mà hết. Ốt đã sạch, ốt đã thlam, ốt đã sạch một chân. Ốt đã sạch chậm lọ, ốt đã sạch thô. Ê, bông, hãy mới chẳng mạch sạch ít khăn lấy. Bông sáng. Vì tiệc cốt thằng coi chăm thế. Mong thương à, cái tiêu cốt vô tập tộc lịch đi tư. Thì free rồi thay mọi. Tạch đó lại lục ơi, tạch lăng men tên à. Ta ấy ngọp tư ấy, vô nuôi tư tam bàn tay ấy. Ấy sẽ đáp mà nè mong. Ngọp ơi, ọt bán mà mắt. Chui. Ấy đáp ọt bán chứ à. Anh ta ba lại ngọt tại cho nuôi ta ta ba tay à mai tôi bắt bỏ bẻ viên dây thả bài ngọt tới cho lấy ta trái ba đó thì à mau sống vật. Yes sir. Trâu rồi chôn cả ta ba việc khâu tới thử cho tới ba cháu là ba cháu lòng tung cho mẹ em rồi tui tạ cháu lời hay ba ơi anh khi tới việc hát ai vậy anh ta nghe ai cho vậy ai là mò chưa người ta nữa. Hàng của tiêu nó khuyên xoay chào lê vơi. Hãy mơ mà lúc tập rong chua khuyên tuyến nhu. Bạc xem bốn lắm. Nửa ca đào hãy xin tập tiên ấy phù ăn nó đẩy nhu ngơ. Hãy đi ăn anh xin tập tê à. Hả? Anh xin tập tê à. Anh xin mà lúc có xin kê có xin anh có xin. Xin đôi tạc nha. Xin anh xin tập tê mình nha. Anh xin ok anh xin nè anh. Anh xin ở hả. Anh xin tập tôi cho hướng anh. Anh thư tập nông chất rưa. Anh thư tập nông chất khăn nha. À lấy cách tay nha mà à thưa. Cách tay á. Cách tay nha. Hãy hình nó mùi anh nha. Cách tay á. Am lâu tân ơn. Phải xu thế. Tần lăn dưới sắp đập ớt ba mầm mặt anh dưới nhập. Đôi mà xin đây à đã đạ rộm sắp đập. Vì anh dưới ba tư. Đạ tư. Đạ tư. Chúng ta bọn sợ bắn ơi. Tập tết tới bọn. Ôi ớt bắn miếng ăn ngươi ghê vầy. Bọn mà ngươi ấy bọn ngươi đây. Tập tết tới. Anh ở tàu về. Tạm chân. Hả? Nè.
ชื่อมันจังมีเรื่องที่บ้องแต่อันเนี่ยจังเมียนได้มันจังกบทากชิมทึกบ้านมนุษย์จ้ะนะจัดตุกทาจิการประดามุ้ยจ้ะมาไปไว้สลบขึ้นไปบ้านมันจังบ้องประดูกเกย์บาดมาท้ายเป้เมียนเรื่องปราบมันดังประมาณดองไฮติตายมันจำซ้อมปราบเอ้ยเอาเธอปวดจะสลับนั่งนี่ฮู้ฮันนี่ตักตะเจี๊ยกรังขย่มเธอได้โคลนเองป้าเอ็มให้ตะเจี๊ยตีดเนี่ยนี่ไอ้ยังไม่ป้าเอ็มตีสลันเก้นั่งไงเซนตนานังป้ายืนนั่งเอามาตามแล้วมองตะวันไหนแต่จะมวยบ้องกับบ้านได้แต่ขี้ยามาจะมวยสนิทมองจะมวยสนิทตะวันจะมวยมัดเพะสนิทกับบ้านยังกับบ้านได้มันเนี่ยอ่อนนั้นมันเนี่ยเตี้ยตื้อสโรลันเอาเจ้าฉันดูมันอาจไม่ใจยังนาตึกมีเนี่ยยุ่มเย็ดโคตรเรื่องหายไอ้มันมาเจอแต่ทารีเว้ยก็ไม่ประดานไอ้หล่อเด้อน่ะไม่ประดานเนี่ยเสียงหล่อเชียงบุ้ยคุณเห็นบ้างไม่ประดานบักเชียงมันไอ้เตรียมกี่บานที่มาจดใจเว้ยไอ้ทวีจีเนี่ยประดานหล่อใบแล้วใบสลายหาไอ้บานสอบประกอบตรังจะบอกมีใครนู้นมีไหมไอ้มีกรุ๊ปยากได้ควาแต่ไม่ยังกุดใส่กี่บอกกันลึกแหลกกันนะพี่สองเลยหาทางคอนดักเตอร์ไงแคระแตกอานะกันไอ้ดำตีนดับดาลมีเกชมุกสักเป็นรุ่นดับรองตั้งปีได้ปอดมอนี่ให้สักจงไว้จะแก่สักนี่สักรุ่นนี่ปอดจึงปอดเลวดอกกูดอะไรอยู่เขาบาลคลื่นมาบุกมีเกชมุกอาบุกมาได้รู้สูรไอ้จองสักนี่ไอ้สควอลครูระเบิดระเบิดจราบุยบ้าแม่นอนเต้แม่เนาะก็เป็นกับลอยสะจุ่มวิ่งดอกน่าตอดไอ้ดวงไม่ดีแต่กุมไทม์แต่ไทม์ไอ้ตอดพังงาวเงยมึงไอ้สมมือรมดอนที่มึงมึงคืนเดียวสะเบรนโอ้ก่อนยิ่งไตรไงก่อนสะตั้งปีกับลามเอาอืมลูกการปีกทำไมก่อนจะแนลิงปีไว้ตอบกับจ่าตกเพลย์ดาวพองแน่บักขึ้นมีกับเพลย์ขึ้นมีหลับบุ้ยมีแต่สนามเดือดสมาบุ้ยก้นนี่จะเติร์สไอ้เมาสมัครแถบวิลล่ากรองโอตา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 อาเยสมาได้ปรามทะเลใสดูชกายกิจจังอาศัยกินดิไม่ให้เกย์สบายทัศน์ออดนานาเกย์จังสะวิจังสะรูปคลาให้คลาสไอคลายุ่มหรือครูไอ้ชกูเดียวไม่ก็มาสะคลายุ่มด้วยดอกเปียกุ้งเวลามันก็จะวอดอย่างนี้เท่าเดียวโดยเองก็จะสะคลายแหลกกระจอกเหรอหรือจะใส่ไม่ก็เนยคลายได้เลิกกรุ๊ปให้ไปไถสมโดจีกระจอกแหลกคลาวิ่งอ่ะดิไอ้สัตว์ไอ้กระจอกแหลกคลาสัตว์ไอ้มีน่ะกระจอกทันทีวิ่งบ้ามองไอ้กรอนบ้าบ้าไอ้มาสั่งเต้พจันไงพจันพจันเหมือนลูกกูสั่งขยมอ่ะคลาแหลกกระจอกขยมไปย่อดิสมน่ะไม่แหลกเบาสั่งไอ้ขมิ้นยืมมือมาลองมาจุดโต๊ะแต่ไม่คลายตะกัดเฮ้ยปรงเปรียบาลครูจิเขาลายตะการกรอนมาจุลโตตะมุยปวดหลงง
สันตลบบกแกนอมาให้มันยอปุ๊ยนี่ฉันก็จะมันน่าตูสับเมาไว้เฮ้ยอากุมกับปุ้งนั่นแหละพองตูสับมาจอมปีนี่ที่อากุมรู้ใจเอาฮัลโหลป้าตูสับมาทำไมจะไปเรียนอะตอนมาเตะที่ไหนมันตอนไต่ตัวต่อมีกาไอ้กายก็สมบ้าฟังไหมฉับตะล็อกบอบเตะไปมากับไอ้ปากก็ดาวเจ็ดตอนอ่ะปั่นน้องจ่อเหนียวจะเอาด้วยทำไมสมัยนี้ปัจเจกมีดังกบาดังกันตุยไอ้สหายสลายจัดในคำสรังสลายจัดในคำจิ้งจิ้มก่อนจะทมลังกบาดังดกสลับให้ต่อมัดขมิ้นดังไอ้มามัดขลวนเวียนหมอนเห็นตุลาซับหมอมีโกนจังไรอาปีฉับบรรทุลาซับกรู้เคยเจอในเย่มันตอนพอดีมอดเห็นโทรศัพท์เบาเตี้ยจีลูกครูเข้มท่าตะตัวโทรศัพท์สั่นเตยมันใบตะตัวมีนกาสลับเว้ยโอ้ยครูไอตอนสบายไปลูกเออไอจังต้องไปมีนได้เถื่อกาฮัลโหลไอตอนเบาเตี้ยนะมึงไงมึงไงก็จะไปดาวเลยไงจับมือเมาเว้ยอันโยมาจุลลังจักไอยังงบโอ้ยมันงบกูได้งบอันยังได้หามะหามโยมาจุลสะแต่จะเอาสองสายได้ขาดอ่ะไอ้อันดังเด้ถ้าสองสายจนการมีจุกนึกเอ็ดดอกถนัดเขาเอ็ดผองนี่ไอ้โยมาจุลแต่จะเอาสองสายรู้ยาวยัยโอ้ยก่อนดอกเทียนนี่ไอ้ชั่วดีไอ้รบสบายเราเสียพวกมันได้โยแต่จะเอาโปรบ้านเลยปิดใครต่อเตอร์ไอ้หนุ่มใบอันเคยมุกจีดีไอ้เหมือนเคยมุกผองไอ้ชื่อถนัดดีเถอะป้าป้ายังไม่นั่งไอ้ก่อนมาหรือมาไอ้มาโอ้ยกูจะไรนี่ไอ้บ่าวไปทัวร์ไซฮะนี่ไอ้บ่าวไปปีนี้ไอ้มันงอบแล้วบอลโยนอะไรดิเฮ้ยเต้าเนี่ยไอ้มาไปไหนเอ๋มาอันไปทางไอ้ซันให้ไม่กดทัวร์ครูนแบบนี้ฮะไม่กดทัวร์ครูนแบบนี้ชื่อนะป้าอันไปเอาชื่อหนึ่งเอ้ยป้าชอบเลี้ยมนะชอบบ้าอันมันชอบไปอย่างไม่ป้ามันชอบเต้นก้นหนึ่งบ้าการถ้าป้าเนี่ยชื่อมันบ้าปลาเก้วิเชียร์ใส่ก็มันใจได้ปักปนหลงอันเนี่ยร่างไงขี่มาบอกกระดิ่งบ้องเลยเตยนาก็เตยงอไปนาก็เตยมีโกนอักเราะหยับมาสะตอเนื้อจองสะตอมาบอลยอสไอ้ฮะเนี่ยขนองยืนเนี่ยชาตอรสไอ้มันลบใจเพลียมสมโยดอมกขยมพองเตยยลมุกไอแต่ขนองยืนมาขึ้นจะโยจะโยได้จะแกยังจังจำขยมโยสิตอขนองโยไซโยเสียดิขนองยืนจะชิมละหายเถอะไอ้ได้ชมสะจิตเตยชมละชมเบาปราคิดอันนี้เจ้ยกมจัดแจจึงรูกไอ้ยาปุ๋ยขมีบางกาเจ้อาจจะปีเสอาปีกบาเนี่ยสกายก็เมื่อมกป่ะอาขวันไอ้ดาวประดาวขี้ไอ้ครูไอ้อยู่อาธรรมามารวยพ้องจึงนะแล้วดักได้ออบแล้วเราทีไม่อันจังอันจังไหนอันไหนมันอันจังไงยมจัวแจกรำชั่วจัดรำชั่วจัดชีวิตไอ้เมื่อรำชั่วจัดได้อ๋อสะอาดสดใสมาเต็มให้นะไงกระทาแบบโบกคลนจนแกตะเป็นแตกนะสะอาดขนาดไหนมันสู้ครูเลยจับชิมนมแต่สลบตึ๊กไงใจให้ใจน้องกีตาสาวมาเข้าใจยังไงตรำสองสาลูนแล้วโอนขมิ้นสุดโดดเกลียชื่อจับนางเมียเมมันกูโอนสโลลันบองตรำสองสาลูนแล้วโอนแล้วบองกรุ๊ปยามันกูป่วยยังสร้างน้อมกรอมแบกดองตรำสองสาลูนแล้วบองมันอาจทายบองตรำกรอมเกลียบแม่ดองอ้อยโอนตึกแม่ยรอไงปุ่งยืงกรอมเกลียจัดยังไม่ได้ฮักไอเต้กรอนตายมาปิดนึกพ่อมาด่างเต้จบเกมมีปิดนึกมนุษย์ในสว่างได้ที่นั่นไม่แต่งไหมสว่างคลังเต้นนั่นม
มุนมาอดไอ้เต้แต่เลิกทราบแต่ไอ้ยูให้ปรับติดำมือเต้หรือเพลย์บอลคือปัญหาดีเบิร์ดมันดันทนำเรียบในไอ้ไอ้นำนี้ก็อาจมีอาการรับสารบินด้วยพวกเดี๋ยวมันต่อเติมวิธีแต่เพลย์โฮมันจะมันเต็มแต้มไปพยายามดื้อเนาะนะเออเอาอีกนิ้วมันต่อเติมวิธีอ่ะใจมาช่วยคลีโอเกมไอเดียจำได้เนี่ยเธอถือดาบปีกเป็นแน่นอนมาจังไปเลยฉันจะมาถึงไปเลยแต่อะไรเธอจังไรเธอไอ้ไม่ยังไม่นั่งเกมเหมือนมันหายไอ้พองเลยอันนี้ทายเธอจะจมเธอไอ้นั่งมีอยู่ไหมนะตัดไปห้องไหนเด็กดักเมนลุยแล้วโอนขมิ้นสุดโดดเกชื่อจับนังเมียแม่เอาคนให้เด็กต้นจุนแกมาไงเกตุบันยังนะไอ้บุญยำเจ้าด่าป้าป้าคือไอ้ไอ้ยมทวดไอตึกภายในโฮมาไอ้กูนพรอกี่บัดยุมทีตรึกอดทมุดบ้านรอสิไอ้ลูกกระเตียวลูกได้ดิได้นะไม่เลี้ยงไม่เกิดตะสายพวกลูกกระเตียวแกชิมนุ่นละอ้อนะแป้งมนุ่นละอ้ออ๋อไม่เกิดต้องทักกี่ชิมนุ่นละอ้อฮะไทยมันดังแกชิมว่าสนิทป้าแกชิมว่าสนามมาแกชิมว่าสนามป้าแกนึกซ้ำล้อมาแกนึกซ้ำยานแกพลางมาชั้นปีปอนไปบ่ไอ้กองเดือดสลายมันรู้โปรเราถอยแบบนี้ยังไม่เจอแกเหมือนแม่เราถอยแต่ป้าแกจะเนี่ยปัดดาลเลยเนี่ยปัดดาลเลยบ้านไอ้ได้ทั้งงนเลยได้ทั้งงนเมื่อสายยืนติดมือทำไมไอ้ประธานสายอันติดไอ้จอกได้ตุ้งกุ้นได้ไอ้ยงขยมมาเห็นได้ทีเตะเขาบอลกำลังไอ้วินดับบันดังเรียไอ้สายเราติดมือได้ไอ้ขมิ้นตุ้งกุ้นไอ้สาวไอ้สายเตะออฟมาตุ้งหึงมือสาวยะยังน่าก็ต้องมารู้ได้อ่อนด้าบ้านอันดอตะคำมันตัวนี่ไอ้สมปรับไอ้เนาะปีหน้าไอ้ชอบกระทวยในบรรดาสมบทแต่โตกูใส่อันป้าการประดานนี่มันจะกำหนดเข้มเต้แต่วิจิกในสมัยบอกยงมันยังจบประตูอันตัวเดียวตลอดตัวเดียวจองใส่สมบัติจะมาไอ้เนี่ยพันดานลุงไอ้มันเคยปาเดียที่มันพอดปาจะสอใส่ขลังไอ้จองช่วยสอบด้วยมาไอ้อายาไปเฮ้สมัยเนี่ยช่วยอันทรสมัยมุนไอ้เดียดทัวไอ้ลูกบอลอ๋อลูกปองจังยอเชิงอบยังไงจังยับแปดแปดท่าไอ้ยอจังจูยามาเอ้ยแต่ยังจะนับดอกจัดได้ทุบยอจังดาวขี้ชื่อแบบนี้มันด่าเว้ยมันชื่อที่ไหนอ่ะชื่อไอ้ไอ้กึ้งชัวชัวดาดาสูละอาจจะจองนี่ที่แต่แปะแป้นยังไม่ชัววิชอมชอมเชิงเหรอจังปัญหามันมาในเรื่องจึงตีเวเนลเลอตรองดิจันจิวมันก็จะนั่งเลือดดอกเว้ย
ไฮยังไม่นั่งออดดิเกย์ไปให้เชื่อมบ้านกาโดยเดี๋ยวปลาคลุนท้ายเฮ้ยบ้านกาเรื่องเหมือนบ้านกาไปทัดนั่นแหละคลุนเองไปทัดเลินเนี่ยดอกเต้ตั้งปิ่งกาหน้าเมาโยเต้เจิงมั้งเนี่ยดังแต่รวยอัดนึงรวยจ้าแต่รวยเต้รวยนายแย่คลั่งแต่รวยฮะนายแย่จะมาให้คลั่งมาในตึกจะจับมันเจนตังตังนะมันตบตังชิจูฮะเฮ้ยตุลบมังตังอ่ะนี่วิดีโอแล้วแกถอดเอาไอ้น่ะคอมพลีทมาเลยซะนะแม่นแกนิยายถ้าบังโกลตีวิมันได้100เยนตีคือยังจะได้ตรอวีรางวัลแกแม่นตกเอาแต่เนี่ยตั้งจิตแต่ปนเนาะบ้างไงไอ้แจงนี่โดยเกี่ยกูไอ้คลายอย่างมันแบบนั่งใจบ้างมีตัวละกูคลายแบบนี้ตื่นมีระบบประกายไว มันสุรทิศแล้วมึงสิติดเอาไว้กิ๊กตกดีเลยอันเมาดิแต่ไม่อายด้วยบ้างไงยำทารอวิธีเซ็งเลยเล่นจมูกขมเอาเวียดจังไรยาละมังกมไอ้ไอ้ไอ้ลึงี้ลึงเมนเตนไอ้จ้องบาวิธีนาเด้อน้องจะสักคลายชื่อไอ้ละมังอาชีชื่อเราคดีเรื่องไงเรื่องมุตตบาชื่อบองจ้อระบังเลยยังมายอดทั้งไงเนี่ยจะไปช่วยเราขึ้นบ้านเนี่ยเดี๋ยวนี้มีเรื่องดมดาลไว้มีประเดี๋ยวปนปีเนี่ยประเดี๋ยวเจนจะปัดดาลดาลเลือกนาก็มาดาลจันได้ขมิ้นปีอาปปนปปนโตจัดพักทำนำกระบาดเพราะสำหรับขลุ่นสำหรับเติมหายเลือกทานเอาทีเนี่ยปปนสำหรับขลุ่นได้ให้ไอ้เจ้าประเดี๋ยวกี่บังเจสูกันเต้ลาตัวรถมาเรียบประตูบังเขียบสอบอัตวานี่เขียบคลายเข้มไม่คลายตาไปยาไงบ้างชื่อจูเจียนะบัวเบาแต่ละเต้
แต่เคยจำมาปรับขยมขยมได้จุกขังกราวนี่ลาจิโลโอ้ยคุยคลายครั้งนะลูกเอ้ยลูกจูบไปอาจจะกิจจ้องเบาเนอะมันเอาคืนดิอาจจะจ้องเบาวะเงี้ยจูบเงี้ยจูบสมเต้าDia ya. Ajak dek. Lek nai na te lok mai na. Prue kbang na lai lok. Oh, khoen chap te lok. Chak ruoy ai. Mau yu ai. Mau bai chak. Mau pleap.จุบแผลเฮ้ยหลังนานเจ้าหนอมันคืนซะจังสมประกอบระบบสังสรรค์นึงมาอ้อยมนุษย์จำนวนกลายมาเฮ้ยลำบากอย่าพยายามคลุนไอ้มาประมาณเนี่ยปีกไปเนี่ยจังเตอร์ไว้ใจเฮ้ยตีเตาไว้ยืนสมเตลิมเตียวพงอัดมาดิอัดบีบเตียวเด็กเตียวปุ๊บมาหนังเตียวปุ๊บมากบอลเฮ้ยอัดปุ๊บดิคลายเดาสกิดังเงี้ยดอมบันดูจับไล่โจมแจกเกี้ยไอ้จักแจกเกี้ยทำไปใจไอ้บีกคลายคลายก็ไม่เดี๋ยวจังแบงไอ้เราตีดีเต้นายจะมวยขี้เต้เต้ยไอ้ดิยืออาจจะสนับขี้เต้ไม่จังไอ้ยืข้างไงฮะไอ้เอากระทะไอ้คลายไอ้เจ้ให้เรียนยอดจัดกีดักลงจัดไอ้คลาบมือบ่ไอ้ที่ไอ้ยืแต่ไอ้บีดอาฟามจังแบงเดี๋ยวมันจะไอ้ฟังปีดักเข้าเอาที่มีจ่าสาวอย่าด่าคือจ่าสาวเลยไอ้จ่าไอ้บ้าละบางเตลุละบางเตละบางละบางละบางเตละบางเตละบางละบางเตละบาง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 ละบบางเลยบางได้บางตีก็มาละเมิดจะมวยขยำไอ้ไอ้ไม่เคยใส่ได้นิดอันมันเคยที่บ้านเคยแต่รูปปามะระบอกก่อนไอ้จบอดาปีอปีอปีไอ้ช่วยฟังช่วยพังบังช่วยจ้าฟ้าอาปีตรีขมอยลงที่ลังบ้างอาริไอ้จีจัยอาไม่อาปีอย่าไปนะไอ้นะจ้าใจจะใครไอ้นะขมอยบ้างเฮ้ยกบสับเลิกไอ้คลายอย่างวุ่น
เฮ้ยบางทีเฮ้ยบางทีเฮ้ยบางบางทีบางทีบางทีสาวใหญ่บางทีแรงยิงเฮ้ยจะสอยใครกันเฮ้ยเฮ้ยจะมีกองยิงใจแบบอะไรมึงแรงยิงก็เปล่ากันอะไรเอาเยอะตามไอ้คุ้มจะพี่ได้ยังไงมันพร้อมไรไอ้ซาอาปีนันเดินขากระดองวิจังเชื่อไปกับตาเราเนี่ยไอ้กลายจังก็ไอ้เดลตาไอ้เตี้ยจังเตยจมูกสลั่นไอ้เบี้ยสู้ไอ้บ้าบ้าที่ถ่ายจอไอ้เตยจมูกอ่ะเด้อไอก็มากันสว่างเจ้าไอ้จังก็ว่าน้าส้มเตยจมูกไอ้เบาไอ้เตยดิไอ้ตาดิจมูกไอ้บานกาใส่เตยแต่ได้จมูกปุ๊บไอ้หน้าเตยไอ้หายเยอะไงโอ้ยเอ๊ะละบานเยอะมาถือบานเยอะไอ้ទៀតពីបីក្បាលហើយប៉ន្តែឯម្នាក់យើងឃ្លៀបន្តរឿងផងអើអញជឿយើងហីអញសុំទៅអានេះបានអញប្រាប់ឯងថាកុំឲ្យទៅតែមិនជឿអញអញថាបានណាអមជឿអញទៅអញអមៃអារុកភ័យរៀននោមតាមផ្លូវមកចប់ឯងចាំជិះជប់ញាហើយសំឡងដែលអញពិផក្នុងចិត្តឲ្យគេទៅជួយទួនហ្នឹងឯងមកណាញោមអ្នកគាត់ទៅជួយមើលខុសទៅវិញអពើយ៉ាឯងសឡប់មែនតើឯងងប់សង្វាក់ត្រូវហើយបើឯងមិនត្រូវសង្វាក់គាត់គាត់អញចង់យកបានចោលហើយស្អីទៀតហ្នឹងរបស់បាត់ហើយមិនអាចជួយបានទេខ្ញុំខ្មាញ់ហ្នឹងអាចជួយបានទេហើយត្រូវតែមានស្ទឹបក្នុងបេះដូងវិញស្ទឹបទៅអាយត្រូវតែហាត់ស្ទឹបហើយនរណាបងនាងខ្ញុំគឺអញនោះអីអញខាងពីខ្ញុំស្គាល់ពួកបងមកមើលទៅជីវិតខ្ញុំដូចជាប្រសើរឡើងរហូតនេះអត់ស្គាល់តែអញវាយបត់អីទេឈានជើងមកជា step ពុយចាប់បដើមតតលុងទុងតតុងតតលាក់ទុងទុកទុងតតុងតអឺអឺអឺតទុងចាប់បដើមអោចូលហោនឹងចង្វាក់នឹងអើអើទ្រាំអញ្ចឹងហើយទ្រាំអញ្ចឹងអើតាមចង្វាក់នឹងអឺអឺអឺល្អអោចង្វាក់ដបយកស្អីញប់ស្មែដូចម៉ាស៊ីនអារ៉ាតាមទាត់បែមានអ្នកបដាល់មករកអញ្ចឹងឯប៉ាអេកូនចង្រៃនេះដើរមិនចេះមើលមុខមើលក្រោយទេអីបញ្ញាពេកនឹងណាប៉ាសំទោសខកចិត្តចាអត់ទេមានការអីនឹងស្អាតទំនេរទេថ្ងៃនេះខ្ញុំឡើងវាយផងទៅមកបបួលទៅមើលយ៉ាងនេះតាម៉ែមកបបួលស្អាតមកជួយហូហ៎ខ្ញុំខ្លាចចាញ់គេនឹងណាបងមកខ្លាចចាញ់ធ្វើស្អីយ៉ាងណាក៏ឯងត្រូវតែចាញ់ស្រាប់ហ៎ជាអាមាត់ឆ្អីចាច់អញតាក់ឲ្យបែកមាត់អីអញនេះហើយនេះក៏គេឡើងវាយដែរអញ្ចឹងហេតុអីក៏គេអត់ប្រាប់សោះអញ្ចឹងហើយដែលពុកម៉ែបងប្អូនមកឃើញនៅក្នុងខណៈនេះនោះគឺអ្នកប្រដាល់បង្គូក្រហមធ្លាប់ដួលគូប្រកួតឲ្យស្លាប់ក្រោមរណ្ដាប់ដៃជីកច្រើនអ្នករួចមកហើយអញមិនខ្លាចទេអញត្រៀមឲ្យហើយត្រៀមអីត្រៀមឡានប៉ែតអរគុណណាអានេះអញផ្ទះប្រកាច់ឡានហ្នឹងលឿនដែរជួលអាលឿនមកមួយផ្លែ18អរគុណនេះបងចំណែកកីឡាករបង្គោលខៀវគឺនាយសនិតគុយទាវធ្លាក់ទឹកមុខវត្តម្ចាស់ដើមជាអ្នកបញ្ជូនមកប្រកួតThank you.
tôi mà đuổi theo anh cả thang thưa mày tới thang được kia mày chú ấy nó rom luôn là bao giờ vậy anh ít ai phải chừng bạn ấy bật riêng đấy step được không chặt đâu bây ไอ้งบเขาหนึ่งนั่งไงจุบันนั่งไงวิ่งสลับเถอโอ้โหปากแก่สมดีนะเนี่ยอันนี้เคยไหนถือเกไฟตามาไตซอสตัวสปาบขอกเล่นหัวจะมองอ่ะสบายนะเด็กสะอาดมองเคยอยากตึกน้ำนู่นคลอนไอ้มันปรับเนี่ยน่าจะเตยต้อนนู่นมันจังนะขยมประคอนจะโยชนะจัดสะอาดบานคันเต้โอ้ยหัวหายไปจะดังอ่านนิดคลอนไอ้ชนะจัดยำตั้งไปเหมือนตอนล้างไฟเหมือนแล้วนะดังเต้โอ้ยสมัยอัดจังแค่นี้เต้เอานะสินล้างไฟเกตดังมันจะช่วยโฮด้วยแม่แบบใส่โฮเกสัตว์โอ้ยทุ่งนตามกูไอ้กระทานก็คือนี่ตะปีนเนี่ยไหมเอ้ไอ้ก็เตะทุ่งนได้นั่นไงได้เกียร์ทุ่งเหมือนแทนฉันได้หรือจังวิวีได้โอ้ยขอนอวิสอบหนังมากเก่งงอไปย้อยมันแน่นักดาวจะมวยไอ้เนี่ยบานตะปิดอันนี้สมาร์ทแล็บไปลือลานเฮ้ยช่วยเราอันทับพักอ้อยหรือมอหรือมอมตัวละอ้อจริงเหรอมาละอันเคยไอซีตังไปเรื่องเงินมาเลยกอกติดมองมันกอกติดด้วยอันนี้นะไปเดี๋ยวไปสวรรค์ไปโจชัดสายนะให้ไปโจชัดเถอะยังสายตามยังไม่แต่สีไก่ไปชานดองอ่ะให้สีไก่กระตุยนมปังยี่เลี้ยงเจ้แต่หน้าไก่ชิงโยมอ่ะไอ้จังตนยมจะมวยอันเจ้อันป่าวอ่ะนี่อักกะเชื่อมวยนี่ก็จังได้อันป่าวไอ้โยมไหมป่าวโยมจังปีดาวมาไอ้มาได้เจ้ป่าวจานยาเกะเว้ยอันป่าวไอ้ก็ไปยัดขึ้นจังโยมอันไอ้ช่วยจัดนะเตี้ยพับจุดอ่ะจะว่าก็จังป่าวโยมเตี้ยเนียงจ้าอย่างยุบางกระโดดปีนะอ๋อกระโดดไอ้กระโดดอ๋อทั้งนี้มีเก็บหลังเครียงเยอะรงบวนบางจับปลาไหมปลาหลังเชียงอ่ะไอ้บ่มโนได้เนื้อไอ้ยุ่งไอ้ชายบ่มโนชายอะไรเนี่ยบอกปากแก่พักหน้าปรับตาเผาเนี่ยอันนี้จะฟังใจอันเหมือนคลายไอ้เจ้าเบยอันคลายโรคจ้างเบื่อเรื่องเอ้คลายโรคจ้างเบื่อเรื่องคลายไอ้มันคลายมาคลายฉันจังเชียงบัดไอ้บัดใจกับบ้านคาราบาวบัดเนี้ยกับจ้าอารมณ์ไอ้อ้อยังอ่ะบัดเนี้ยไอ้ว่าตามเธอจะใส่ช่วยเชียงห้องอ๋อจ้าริเรียนนะเฮ้ยอ้อก็ได้ดนตรีจับแดนThank you.
ตามมือเนี่ยใบตามเลยตอนในท้าวซีหลังออกไปคลวนอันนี้มาซีนไหนยอดแช่ซ้อเฮ้ยมาซีนแช่ไออันยังมาตาวยัยไว้ต่อป้าดาวเจนเป็ดเจ็กเปลี่ยนใดตาอ่อนเบาเต้าดบใส่ลมหายตามลองถนเลเปล่าใส่กรุบเนี้ยใจมาโคหายมีแน่คลั่งคงเกสิเปียงตามคาราเปล่าเฮ้ยบาดคงเธอติลเจนจางสหายแหล่งโดยคาราบาวเจนจึงเปล่าตามบาดจังดื้อดองได้ยื้อไงញោមអត់បានណាឌឺដងឲ្យញ៉ាំងណាបើមកបងក៏បញ្ហាខ្ញុំមិនចូលចាក់បាទបាទបងអាខ្ញុំមិនរំខានអាណាទេហើយបើបងគេថាខ្ញុំឌឺដងឲ្យបងឯងខ្ញុំសុំទោសផងចាចោះណាបងអើយចាក់ទៅអបមាថាបងឯងមានជើងតែមួយហើយខ្ញុំក៏មានជើងមួយណាមួយបងនឹងមួយត្រូវជិះពីហ៎ចែកស្អីសើចស្អីអញមិនដឹងដែរជិះសើចតាបាយសើចឯណាក៏ទឿសើចអញតែអញឯងក៏ផ្លែងឯងមិនតិចត្រូវឡើយលលេងខ្ញុំមកខ្ញុំធ្វើអីបងតើអែមចូលចិត្តឯងនិយាយមិនច្បាស់ផងភ្លឺមកច្រៀងហើយបើនឹងមកនោះនិយាយអត់ច្បាស់អីផងមិនរស់រឿងហ្នឹងគេហៅថាភ្លឺដោយតែគ្នាសบายចិត្តចាបងអើយអត់មានអីចាមានរឿងទេ 100% យ៉ាងងងងាយវាយនោះអត់ត្រូវអីអាំងអីមកវាយក្បាលមនុស្សហួសហ្នឹងអើម៉េចអញមានកូនចៃច្រើនវិញនេះអេបងអ่ะអូហូយអីដល់ពួកមកមកច្រើនដល់ហើយមកមកមកពិសាសិនទៅបងមកហូបសោពេញទឹកមកពិសាសិនទៅមកចូលមកចូលមកមកចូលមកចូលមកបងគួយមកគួយមកឲ្យសុទ្ធតែគ្នាឯងទាំងអស់ហ្នឹងម៉េចម៉េចគ្នាគ្នាយើងពួកឯងពួកឯងអញមានរឿងចង់ពិភាក្សាមួយហើយឈប់សិនបើមិនតតបានពិភាក្សានេះអបាយពួកបាក់បោកច្រើនដល់ពីពួកបាក់បោកមុខសាច់ចាស់ចាបើបើចាស់ធម្មតាមុខឡាកាចាស់កាចាស់ទៅបោកពិសាខែងឈាមទៅខែងឈាមបើហូបទៅបើឈាមណាស់ណាស់ណាស់ច្រឡប់មើលហើយវាធ្វើពតគេបងអើយឃើញកភ្លើងអស់សាច់គេពួកឯងសើចចង់ឌឺដងដល់អញហ៎អីប្រតាស្លាប ไอ้ตอทาสันสมดองลูกเอ้ยเยอะละอุ๊บออกคุณมาไปหายมันละกว่ากระเตือสร้างตัวรับบานเรื่องมาประตูขย่อมอย่างไม่บ้างบางทีบางสัตว์นี่แต่ก็จุยเรียกขย่อมไอ้
ยายยายบายนั่งยายอันล้างเชียงมาหน้าตาเอะเมื่อไก่เป็นจัดอันไก่จัดได้เอากับล้างเชียงเชียงจังอันเชียงจังไก่จอกจันเอาไว้ไม่ขวาได้เลยอย่างจะได้อันลึกหนึ่งไอ้ชื่ออันจะอย่างนั้นก็คือสลายใหญ่ฉอนเชียงด้วยตรังไงบิ่มเตียงเต้ช่องเมียไว้ชนะกี่มันยางซ้อสิ้นยอดท่ามันดูเพราะโจจัดการเต้มันดังเต้ปลุกมันทอมีนานาติงการอ้อยพองเต็บมาเป็นนั้นตั้งจบอัตเรียดนั่งมาเป็นยามมาจะไม่พวกบองบองให้เยิ้งแต่มาเป็นนะรอขลุ่นไอ้นั่งแน่จบกามวยนุ่งยกมาขลุ่นไอ้นั่งแห้งมันยอดดิตกอะมันให้ถ้าขลุ่นไอ้มันจะจับกามันไอ้เต้แล้วก็ยนต์นมอาจอนแน่จบเจอชิมมาโตตะแก้วไปยังไปยังยังไม่เตียนให้แน่ส่องไส้สวงประดาเลยนะโอ้ยสู้ท่ายังไม่เตียนให้พระมาให้ทำมันไอ้เต้มันปฏิเต้มันเจสันนะเอางวยยัยแต่มาแพ้เต้ปัดนายเจสันไหมปฏิหารเป็นกาปีกาปีเป็นตันไซส์โลกาปีเป็นตันไซนี้ทำกับน้ำที่มหาสมบัติให้น้องสมบัติไม่เคยชนะมวยยังทงเพื่ออย่างไม่เต้ตันไซชิมอสไอ้ตัวรอดตันไซเงียบแบงลดชลองเต้ดามินตันไซเน่ลดชลองตะเกรย์เหมือนเสียบัตรหายเต้ยับขัดก่อจัดขี้ชกเต้เจ้ามาเสียแมนก็สลบงานมันขัดแบงจะเถื่อนไหมเต้กิ๊ดเพื่อนเจ๊ตันไซชิมอสนาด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 รอฮอตตอนแตกรอตันไซยิ่งแค่ก่อนขมิ้นชวนแต่นาขมิ้นหล่นไอ้ดังให้ขมิ้นจังเกนนู้มิ้นปัญหาไอ้มันได้ดังมันมาประสานนึงนะให้ยังไหมเติบเตี้ยป้ามันบ้าดิเติบเตี้ยเพลียมชื่อจังโดดคณีขัดจิตมันเอาสโลลันเกกลายบ้านผู้ฉันคลั่งและตะเพลงจุบมันแม่นั้นตรึงโยเยกิติวกุกอาลิปเอากายมาดอลไอ้เว้ยเอากาตรอยเตอร์เอากาหนี้ไอ้เคยนี่บนขายนะกีมีประดาลพองดาลชนะฉันมันสุดขันเตอเอาบานลางประดาลเตอร์ไอ้มีอาการบานดาวใส่ประตอตอที่ละให้จะไหมให้ไม่จะจึงตามตัวตู้ไอ้มันจอกบานลุยเตอยังไงลูกกิติวกับบานลุยได้ให้มันขมักเกลได้ไวจานเตอโดยเนตติงอยู่แล้วเนี่ยเปรียบบานก่อนจะลุยมาเอายืนได้ฟึ่งเนตติงอ่อนๆแบบนี้นะฮะไอ้มันจอกไอ้ปลาเนี่ยสะอาดด้วยเชื่อเชื่อเลยครูไอ้เตี้ยไอ้กลมตะควาเลยกลมควาไอ้ไอ้มันจอกไอ้เนี่ยสะอาดเชื่อเชื่อเลยครูไอ้เตี้ยอย่ามาเจ้าบอกชิมชายเตี้ยเหลือนี่มันชายเจ้าเว้ยเอ้แต่ชวนแล้วก็ไล่ใส่นะว่ายสิไอ้เนี่ยแต่สิการไอ้เตี้ยอย่าจอกชั่วเครือไปไปขลังเฮ้ยน้องมาถอยดีเลยอัดเรียงซ้อไอ้เนี่ยไอ้ไอ้จำจุกนะขมิ้นน่ะไอ้มาเรียงการทูดมดาราบดุงดาราบานุที่อันนิดไอ้แจ้งไงไอ้การไอ้บางน้องเนี่ยต้องเอาเครียมเอาใส่เก่งอันนั้นอรบอ่ะไม่ก็อรบก็ตรุกาเอ้ยย่อยเออมัดเพียกยงกีจินาปันดาลกีจองมาบอสสะสุดย่อหน้าได้จำบุตรบังลุ้งบัง
ขี้มจังทุ่นเนี่ยประดานเหมือนแต่เฮียนด้วยนะเมาหายก็มาขาดจึงย่อต้องอ้อตะบองเด้อได้ย่อนี่ตะโบเชียเตอร์ย่อตะปราศาสตร์เด้อใส่กี่นึงขมอรุนเตะเอ้ยเอาอ้อจ้าขยมรออยู่ไว้อ้อยทูปรำบุญสดใสเตียนปรำบุญดำปรึกดาบใบละเงียดาตึกให้ปราถาทมอรุนเตะเฮ้ยในช่วยปกเตโกนทมอรุนเตะให้ในช่วยหมายเตโกนตามปนังคือกับมันมดจะก็มันทะลุสะสดได้เหรอรถนักหนึ่งพองให้บ่าไอ้มาเชื่อจำอันสะไอ้ไอ้มือเฮ้ยจอดผู้สายหนึ่งอันจะไอ้เมื่อตาโจรอ่อนจะขยมมันหมดเจือขยมสะไปคืออ่อนช่วยมันทักกองหน้ากาไปกำสะไอ้สะดิไปจู่ไอ้หนาไปจู่ไอ้หนึ่งไอ้เฮียดิไอ้หน่อยเฮียดิมีปัญหาบางคนบ้าสารจะมุดบองเนาะเฮ้ยบ้าจ้องสะไอ้สะคลุนไอ้ก็บ้านะจะหมอก็ไล่หน้าก็บ้านมันอ่อนที่ดังเหี้ยจ่าเมาเคยเนี่ยหายยังมีจะมาเจ๊จ่าตีเถอะเฮ้ยจะออกมากันเนาะย่ออดบ่หนึ่งสมกึดมือสนเอานอมคนนี้ตะกึดมือเตอร์อันก็สมเตอร์สนเด้อเอาเตอร์หนาเตอร์รุมตะบัวฮะป้าสมห้ามนะก้มแต่ชุบอันเนี้ยประดากระปูใจนุ่งเตี้ยไอป้าอากระแตชิมวยสนิทคลังสบามนะไอมือป้าเตอร์ป้าได้มาออกมาชีวิตเฮ้ยไอ้ที่บังพดป้าสาระไว้คละรองมุกมันกรุบกรอยเน่เฮ้ยมันยังสะอาดสายดมวยนี้นะเวียไอ้ปังรีขลุ่นหายนังเตยสังกัดตะเลสะสายประสาทสำหรับแต่ตัวการดังมือเคยอย่างบอกเนี่ยจมงือนังหายมีวิธีชี้บ่าวที่ลูกรูเปิดบาสันเจ็บปัดถอยป้าจะมีนเพลย์คลาแต่ป้าจะเตรียมนอนเตมติเปิดบางก่อกูชมสลับไอ้ที่ลูกรูเปิดเรื่องนี้เปิดสันติยาข้อมันบางตายบ่ายเยิ้งมันทั่วไว้มายางสองนะโกนใส่โลกไอ้บัดบองคาเมื่อคืนให้เลยที่บังพอดขวักตายมาดองตัวขมิ้นสันใจมองใครสกมันเป็นเล่นตายที่ก้าสโรลันตายเป็นขมิ้นไงปรูลปลายคืออาจโดนครบอย่างตายมันโดดบองเตะรู้ตายโอนดังเจตุกโอนชีละบายชีสองสาลูกสมัยเจตนามกมวลกีฬากอบังกูกระห้องเนี่ยประดาจีคลังสวัสดิ์สิบโลปังอันนี้อ่ะอันมีเรื่องจ้องแปรไหมอ่ะรู้สึกอ่ะเผื่อมุกได้เพยไหมเรื่องนั้นสำคัญเหมือนกันนะเรื่องสำคัญอ่ะไม่ก็ต้องสำคัญไว้อันนี้เฮ้ยเนี่ยป้าด้ามาเนี่ยในเบเจเนี่ยป้าด้าได้เล่นเข้าเกะไปวิวายจะมวยนานาเกะเอาจากกูประกวดพลิกคลุ้งเบจำเหมาะเพลียมาวายจำอาคังแลนปีใช่ให้ไอ้คลายเงี้ยฮะเนี่ยป้านางท้าวเวชมะโกนายยืนยิ้มตอดเวียมนตะมังไงเอ้ยแม่ไงไปเองก็มันอ่านแน่จับเดิมอันนั่งแต่งกับปงกระไดไอ้ปรองตอดปงยืนไอ้มันเนี่ยอันมันถ้วยขอกติกาประกวดด้วยอันมันเชื่อไอ้นอคืนเด้จังตัวอะไรจังสอบบอดมายืนวิ่งไงชึงมีนโดยคณิตาประหยัดนะเฮ้ยกีนี่ไงนี่นี่
เฮ้ยจะตะเลยจะเลยจะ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 มุ้ยนี่บ่ายบุญพร้อมประมุ้ยประปึกประบ่ายประบุญดอกรู้ที่มนุษย์ดำบองอ้อยออนสกอสนายหาปันอาสนิทดาลใจประมาณดอกให้กูตัวฉันได้ป้องกันก็สบจิตอ้อยตายกับไม่บองบ้านไบรอนดักเอ๋ชอบเดิมไอ้พนันยังไม่ยพนันมันเคยอะไรแต่แป้งจ้าอาสนิมิดดังดีตามรับเกตัวไอ้ติงกระเตียวแววพญาปามาทองพองตอนเรียกชีวิตก้มรัดจูบสนายกำช่ำลังไว้ที่ไรโอ้ยตอนซ่อมเถอะเฮ้ยก้มจังไอ้ยังเตยซ่อมอาจารย์จึงมุนติดเตยยังมีปากแก่ด้วยเกียร์นะเนาะอ้าวมันไอ้จังจำจึงลางดาจมดกเกย์เตยใช่แต่ปกติจะมึงเนี่ยไปแกะตัวเนี่ยยังอันตรายบ้างเนอะอันตรายบ้างนะต้องหัดไอ้บ้างก้มแต่ว่าจะมึงเนี่ยขาดไปรอสิอันเพื่อฮะไม่ต้องไว้กอดฉันไว้ด้วยอันอันเข้าใส่บ้านจะไอ้ไว้อันฮะอ๋อไว้ไม่ตะโบลอันยังไว้ไม่ตะโบลโอ้โหฐานะเตี่ยนายกรอกโชตอวะเนี่ยนายกรอกอันกรอกใจจองสาชมืออายายามาอยู่อ้าวอ้าวไอ้โอ้ไว้ไว้อันนี้มีรูปเรียงอ่อนที่มันก็ไว้กันตรงจังมืออันนี้ไอ้กี่จะจะมาใส่จะเลินฮะไอ้เด็กบัดดันเลยโตเจ๊ฮะโตฉูเป๊ะเอ้ยอ๋อสาดมายอดทลายจูดตบแมนเต้นนังก็ท่าถ้ามือบัดดันหายแต่ชื่องมายอดทลายจูดตบสันเต้แล้วจานแบบนี้มันคลายเลยหรือล้มสกัดแล้วสลับเต้หรือยังไม่นังมิ้นเลยกะจานคือหล่อหายนึกอายยอดเตอร์ซองเปียกทมทมดำใบในจมูกเนี่ยได้ยินสลังสะอาดนะภายในสะอาดสะอาดโดยปิงจังจังเย็นจังการจังแต่สายไอ้ใบทริปโลกเต้บัสนจะใบปีนี้คือละอ้อหายฮัดเองพรุ่งสะอาดในคลายตัวเจียมมนุษย์จงกล่าวเด็กชมมาในจมูกสะอาดมันตอนอับเปียเต้บ่ยังชอบในเลือกก้องชอบเลือกก้องมีมนุษย์ใบนี้เด็กชมจังในจมูกและน่าคลายมีสะอาดสะอาดหายในสะอาดตรงนั้นเปียให้จังชมไปให้เซนาบ้านช่วยเต็งคลาสไตทางนี้หลวงมันได้สอเมียไว้คลาสนึงเมียนแต่ต่างอ้อหนึ่งจุกปลายมอนตีอ๋ออย่าปลายต่อใส่เข้มมันยามเตี้ยตีอ๋อทั่วครุ่นออกดาวให้มันยามใส่สัตว์เลสันให้นะเอ้ยไอ้เธอจะเอาจะแจ้งจะให้เธออับได้กูบอกไอ้เกิดอัดจ้อนเนี่ยไอ้เอาไปเธอจะเมียนจิกในช่องการไกลค่ะไอ้เธอเกิดด่าไล่เธอเธอก็เอาเกิดดังใจไอ้ชื่อเพื่อมันเอออันย้ำมาซาจำฮอด่าอุ้ยจังไงจังไงมือยุ่ดอดกุมตกเว้ยในตอกจาจิตกมสาบมันเห็นมือมุกจมจิตมันตรองปรองขบดโอนหายตัวปรึงตรอมก็แบดองบองแหลงมินสงวนติดลายค
นมทุ่งชื่ออาสาโปรเถื่อตักสะโพกให้ไหนปะปูมีมนุษย์โจมมายำเป็นไงดูมันสมอสูนหายไทยมองคอมโอนตึกทะเลตัวปรึงสายใบเมจิตไอ้รำละอ้อบ้านให้นะไอ้ชุบบ้านมนุษย์มือคืนจากเพลิดเพลินสว่างอนาคตในจิตมังกรในเย่เปียนักก็เต้สนิทกับจังแม่เสียที่ระบักหล่นไอ้เต้ปิดมันอาจบนโตจังไม่มีนถวยจูลกินนักสรุลครั้งนะนักทนปีน่าเรื่องแต่เนิบแต่ทำไมเตี้ยสมองวอชุบนักอาจสอบปรงเนี่ยนี้บ้านอ่อนมองสอบคลุนไอ้ชุดเห็นสมบัยสนิทกับท่านในขยังได้เอาไว้เต้ตึกทะเลโดยแต่สไลกับมอมพอมาดานตูเตยนึงให้ไหมโหจังนะใบดวงออสนะดังขมินเอากำเติบให้สายปิบลกในใบตากัดยังไงปิบลกใบไม่ก้มเคยเป็นสายเฉียดตีหอบสักนะมาสักจะตายจบแล้วก็ใบยังได้ตายจบแต่นกเกย์ที่มุ้ยกองปีเป้กูซ้อมตีใบข่าวกรอกอัดเคยเม้นขยำซักบาดใจระดับบ้านยังระเบียงชุบบนไล่มอนตีย้ำมาใบย้ำไอ้กบาลได้สอดปีศาจย้ำกูไอ้สไลด์ดังให้อ่ะเปล่ามาหนุ่มจังมาเนี่ยปะก๊อตป้าตัดหลบไหมช่างแน่เลยมันบานไปเคยตึ้งเมจโอนหอกสมองวอชกนักอายสอบเออป้าก็ทักใช่เลยเกี่ยวไอ้เด็กเปิดนะมองสอบคลุนไอ้ชุดเฮงสงใดแต่ไหนเอายังใจป้ายังไม่ระบาดจังท้องไอ้ก็มาขอจัดป้าไอ้นะโอนตรมสมบูรณ์ปรึงจองใบจักรโรไฮสเตอร์ใบครูหูจักรนะใบดงออสนะดังขมิ้นเอากันเติบเห็นรักจิตยังไม่ได้ปรับตึ้งทะเลจองจองปรับสมุนมองสอบเลือกรอยติ้งปีทองบอกไอ้จองเกิดเป็นรับใดเก๊ถือแต่เชียร์อันสำคัญมาพอดนะโจ๊บอ่ะเอ้ยเฮ้ยเฮ้ยละอละอนะจะอจำกันได้ละอไอ้จังไอ้ละมอมาเลยโอ้คอยนี่ไอ้นี่มือจ้ะโอ้ยโอ้ยดาวใบนี้ใบไอ้ชนะมันค้างเต้ใบนี้ตอนจะจุบเลี้ยงจุบเลี้ยงไอ้จังเลยละอบุหลงหาใจอีอาหางเนี่ยเต้าจะสุบตะเปียงเออไม่ใจใช่ไหมใจกีฬาก็บังเกิลเขียวอาชายทาสนับเจ็ดระบาดมนุษย์ครองดับบ้านกับทหารรหัสเนียบระบาดเก๊กลวดสนิทเจ็ดรำลองไม่เชื่อไม่จะหาบุกมายิงมึงจักเลยติดกงติดดังเลยจำในแนวประดาบังเกิลกระหอมเกินยีทาคลำมาพอดในครองไข่ในกระทะบานรหัสเนียบระบาดเก๊กสนามงบช่วยเวอร์ขบ้าให้สำหรับเทคนี้คือจะประดาบรานให้ทาประดาเงงเง็ดยืนอับดับภายในกู้ประกู้ตั้งปีหายอากูประกู้ตั้งปีโจจัดขณีได้การสนับสำหรับจึงตามอย่างปั่นนาจังจะมาที่สำคัญนะจำดับสำเลงฉลักเธอได้เกจจอนนะลือทองนะไว้ทองนึงลือทองหน้าไว้ทองนึงนะลือทองนู้ไว้ทองนู้มือทองนู้ไว้ทองนู้แล้วจังไง
ไปด่าขี้สงสัยสีบกละห้องยุบมันยังเหรอจำปีนมิ้นเข้มยอมมาซ้อนใส่เป็นพลิมเจ้าบักเนียนเวงเลยขย้ำมันแตกตัวตีแต่ก็จำจัดขวาพันเลยให้เดสเรย์ก็ทักขย้ำจนเจือเชียมไอ้นะอะไรเนี่ยขย้ำกระป้องกระปุลหมกได้ไปยังตะบันไตลมหายชมูรูสนัดนาลังเนียบ่งใบชีบใบชีวาหรือดำนังทายชกประดาลที่นี้เรื่อยย่อประดาลหนึ่งหายแต่ประดาลมันเรื่อยย่อที่นี่วิ่งประดาลเรื่อยย่อไอ้ที่นี่พร้อมชอช้างเนี่ยหรือจะสาบเฮ้ที่นี่จันกับประดาลได้เว้ยปนตาอารมณ์บ่มันจ้องเว้ยจ้องอ้อยอ่อนยุ่มอ้อยอ่อนก็อปาทอมันใจเต้าอปาทอมเนี่ยได้ปาดายเจ็บปีใส่แวงนั่งแห่ชอบสาวใช่ไหมเอากระทะยักษ์นะเอาอ้วกก็หอกนะหอกหรือมันพักสีไอ้ดาจ้องเมียนสีไอ้คลาเมียนตักสีหอในตักกะหลอกตักตึลหลอกออกย่อเอ้ยย่อตักสีหอตักสีหอเอาให้เมียนแต่ตักกะหลอกเต้ตักกะหลอกออกย่อแล้วบอฟี่เฮ้ยช่างแมงตังเมียนตักสีหอจ้องพักตักกะหลอกเมียนตักกะหลอกจ้องพักสีหอเมียนอันนี้จ้องพักอารุเมียนแป๊บซี่จ้องพักโกกาเมียนฟังตาจ้องพักเสียบีเสียไอ้ยะช่วยเอาไปทอไปใจเต้านะกาเป็กเต้านะว่าก็โจจะกวมต่อเวียดนะแล้วปาดากังคีไรสมุสลุสันนิมาสันนิก็มันไม่สินน้ำมือแสนนิ่งสินนิสันนิ่งนั่งเหรอวันนี้ข้อตรงนะชิโมกิละอชิโมละอตายังไม่ละอลุได้ใช่สมติกสังสมกาติสมกาติเอาหังไงสมกิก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 ตองคีบาเนี่ยสมกมโนสงสาเกชื่อจับก็จงประบองก็ชื่อจับเปลือกเขินโอนยุงกาชื่อจับบองก็ทลบดังอารมณ์แบบนั่งทลบสกอลจะบ้าทาวีชื่อนั้นสกอลอารมณ์ชื่อจับโอนเปลือกนี้มันจะเนี่ยมาถอยมันในไอ้นึงกรุธนาคลังนั่นนะแบดวงโอนเราวงเงียกรอยโอนขมิ้นลายรูปจังธรรมดาเป็นแม่นจ้าส่งชื่อจับจุ่มนัวออนส่งไปน้องอ้นมองทนองไทยอยู่จะมามันด้วยสองสาจาใจกระดิ่งสร้อยไหลคลาบองก็ต้องดูส่งชื่อจับจุ่มนัวออนส่งไปน้องอ้นมองเรียนสัตว์ก็เคยนั่งตาถ้าเกิดแล้วบองอย่างนั้นชื่อยืมแต่ก็อัดยอดนักยงเฮ้ยคนไอ้ปนนี่ปนนุ่มมันเคยปนคนไอ้สหายเฮ้ยเข้มตาหัดซ้อมได้ตาได้สะอาดได้ตะเคืองจังซ้อมแต่แกมันเต็งมึงสมตัวมาสามดักติดประกอบได้นึงไหมตามากับซ้ำซ้อนมาเฮ้ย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 เฮ้สัจใจใจกระได้สร้อยไหลคลาบอกก็ต้องดูส่งชื่อจับจุ่มนัวท่านนะคนสุดได้ส่งไปน้องอ้นมองเรียงสากระได้สร้อยไหลจุ๊จุ๊สับสาจงประ
ับท่าบ้องปรองปรองจำอ้อนเพลิดเกลสมชื่อจับจมหนูอ้อนสมแม่น้องอ้อนมักถนอมอับปีอะเพื่อจะไม่อ่านที่เวดาลวิ่งไปเฮ้ยมีมันดาลอ้อยไอ้ชื่ออะไรนี่ฮัดไอ้ฮัดไอ้เนี่ยดาลที่มีแต่จังไอ้จอยดาลทุกไอ้จังละหดนะฮะหัวมาคิดด้วยไอ้เนี่ยจีนนี่มาใบรอยหลุดทีไอ้คิดด้วยเวียบไม่ใจดาลที่มีแต่จุ่มเนี่ยปากกายเชียงนั่งหัวมาไอ้ปากกายเชียงไปไหมปากกายเชียงมีแต่เกิดดาลดูรอเล็กนั่นมันเคยงี้ไงดูกระโปงดูกระโปงอะประมาณนั้นไงเฮ้ยอากบซาเฮ้ยไอ้จีนนะกี้อ่านลุยเวียกบซาเหมือนอันนี้อันลูกเวียกับซาฮะโอ้ยฮะยังไม่บ้องพยายามไปปรักแต่มันน้องไม่ได้ทุนปนเอ้ยเฮ้ยไอ้เจ้าอีไอ้มือจ้าชมเลยสนายแต่นบนน่ะไอ้ขำฮัดเลยหาดเรื่องกายอ่อนที่มาเว้ยโอ้ยพลิกดักหันลูกงอปะดาวอู้หูเชียงเกหันได้กลายดังทาน้องจันดามองก็มีนอนเด็กก็สอนมันปรับนอนอ้อนเลื่อนบนติ้งอุ่นทุกนัสเตอร์เจ็บเตอร์ไฮจ้องบอกกลายเตอร์จุ๊บสแนปันตานั้นมันนุ่มมันเน็ตดาก็มีกองหองเบื่อยังน่าจะสะต้องเติร์นหรือรุนเนื้อกบายแกนักบอกช่วยพระพ้องโปรดมันจังเพื่อเรื่องคงรอเวียงมันเนี่ยได้อ่อนสระลังหนึ่งเนี่ยติดสระลังอ่อนสมาตาอ่อยอ่อนเธอยังน่าตัดสายมาจีบัญชาตื้อคณีเปรเวลีปงวิ่งอารมณ์สองกันจะมีสู้ไหมโอ้ยยาใส่ตรงมึงตักสุบไอ้ก็ปรับทักกระดานเยอะจะกระดานกระโตมเหรอกระดานกระโตมแมนจังไอ้ยืดตัวบ้องเอาจีเด้อ๋อซินบ้านมาแน่เนียงสะอาดก้นแต่เสื้อนู้ยังมาชายก้นสะอาดจัดคอยพนัยเลยมั้งมันบานเอาเลยกิจใจตีเอาแต่หายก็มันบานมาเวงได ไม่ก็สั่นมันพร้อมปรับขย่มเพราะขย่มมันจังอันเนี่ยนะมันปลดตกจมูกขย่มเฮ้ยเต็มเมาปีหน้านึงอะตกเตรียมเจ้าแล้วเนอะสะอาดจิตขวักภายในยายเฮ้กำยิ่งเลยอะตรีตรอลอยตัวแบกกันในบังคอจะมาช่วยบ้านไอ้คือใส่บ้านคลายกเมื่อได้ช่วยกี่บ้านที่บ้องอาสินแบบเมื่อการขอเตรียมบ้านมันมาตีไปเนี่ยขยมเมียนตะลอยดามต้นลูกเตียวมังไงมังไงแต่ปนังไอ้มักช่องก่อนเย่สำได้กุมรุกุมเรย์ติหายคือกอดกรันตรีประตะปนน้องแล้วลูกนี่ขยมเมียนนากระโปงเชียงนาตีการได้ยื่นโยธาเกย์กระโปงเชียงคือมาไปยื่นตะลุดจังกงจังโปเกย์แต่ปนน้องแต่เกย์มันบ้านลุดจังกงเต้นไหมไอ้ใจเด้อเนี่ยโยเปรียบพวกอันโยตะลุระรอได้บ้างไม่สู้ทะเลาะสู้ทักครบเป็นครบอากาศเชื่อมึงงี้มาเทนไว้นี่มันไม่ธรรมดาดินะเปรียหันนี่เปรียประมูลเลยประมูลกะเว้ยยอตะลุเตออย่างเขาเกาะบานบุญปรามแสนได้ไอ้จักบ้านก็ตะลุแท้
จองลูกเมื่อนี้ให้ประมาณปรำแสนจมตายเยอะอ้อยประมาณปรำร้อยแต่ปรำร้อยนั่งไงทำลายเปรียนั่งไงปรำร้อยทลายสบอสเรามันลุกคำเอ้ยประมวยร้อยมึงงี้จำมือเทยกรอยจบยกเปรอะตัวไปตัวระบบละอตัวเปล่ามันยอระบบคลายคลายจังยังเมียนจราวทุยบนตัวอามาอยากเอากระบะคนปรามแสนอาเล่ยำไม่เฮ้ยไอ้กูตะกัดตะลุงลมจัดกี่ครั้งมีนาช่วยลุงลมจัดได้ไอ้นั่นไอ้ขบ้าไอ้ท่านนากูตะลวงอ่ะเฮ้ยมึงทับตัวคืออาตมานิยมแต่อารมณ์มันต้นคลานมันต้นเฮียนถือบาปเกปรอกเกแห้งไปเสียบกัดไหนสะอาดยังไม่แห้งยังจะสังสารสนิทนั่งไหมนี่มันจะเรื่องเล่นซาตินะป้าสานยิ่งพรำขยมอ้อฮะเรื่องไอ้ขยมเป็นการไอ้ยังไงกรนตุกปิลปีเศร้าจัดสนายคลุ้นไอบ่ายเนียงซีขยมมันจดจังเต้ป้าขยมยังไม่นอนเนี่ยนานได้คิดรู้ช่วยป้าเต้สำคัญบายจีสนายขอบมันขยับมันเล็กสมตัวพอขยับจะมาเห็นในบ้านขึ้นมาปกติหรือว่าเสด็จเดือดฮะเดี๋ยวนั่นจะสมเจ็ดบนตัวสายดาสัญญาคันจะสลันดาดอกเลยตัวก็มันเพิ่มบอกแบบนี้นะติดฉันรบกวนมันเลยติดติดขยับมาไปหรือบัดนี้เธอพาสนายฮะเธอยังน่าเธอบองอาจเล็กโอนบางเพื่อยังน่าเธอสะสมเตยหรือรู้ในเมื่อโดนทายเกหรือปรับเกทายังมันอาจควักเนียบาตามมาคือล้อให้คืออาตมานิยมแต่อารมณ์มันตอนคลานมันตอนเฮียนเธอบาปเกผมตัวนายดักสัญญาคันเจ็บกระลังดาดอบเลยตัวเพื่อมันต้นหนูดังแม่ดมเธอกาแต่หน่วยก็ชื่อจับอย่างนี้หรือแบบนี้ป้าพาสนายฮะขยับสลังป้าแต่ติดขยับมาไหมชมไอ้เมรุนเยจมวยไอ้ฮะถอดซะการกำลังเมานี่เนี่ยจมืออดหมดครั้งนะมันได้สำแดงการชื่อจับเชิงให้หนึ่งและคณะในการเก็บสังกัดระบอบดมไซด์ในการตรีทมนุวิกันแต่มีหลักฐานสหายลางนี้บางมันฉับบรรจุเนี่ยจงมือตะแวกกันในบางเกาะไปฉับฉับนะแปดก็ช่วยเอาไว้มันบานได้มองสารังโอนสารังโอนมันอาจนั่งมองพลิกมูชีวิตมองกึ่งขมิ้นโอนรู้มันได้บ้างแต่เป็นนี้โอนเลียนปีบองมันดันไงน่าตรานตรายโอนโอนสมลังบอกให้ดันทางให้จังกองสมคลังนาไอ้ออกกันไอ้ตะเมียนบ่เจ็ดอ่ะ
นี่สันนี้จัดลมร้องมาโชว์เนี่ยบาดาลได้จังเกมมาหล่อหกมาชีวิตก็มันเฮียนเนี่ยมันเฮียนนี่มาเตือนหนูอเมย์จะบอกเข็มดาลบ้างก็มันได้ไอ้หยาเมิงจองลาใบปองลือเตี้ยไทยไรขี่ลงต่อไอ้เจ้าจอบาลือลังดามึงทาลือลมลงมาชุ่มดาดิอ้วกเอาลึกใบมึงไปอ่อนมาวิ่งเตะจะบอกเข้มชุ่มเองไอ้เจ้าจอบาลือสินเนี่ยอ้วกเอาแผ่มแสงสโลไลน์ครีตามีข้อเตะมองสารังโอนสารังโอนมันอาจนั้นบ่มพลิกมวยชีวิตมองกันขมิ้นโอนรูปมันได้ป่าแต่เป็นนี้โอนเคลียดปีบองหอยมันดังไงหน้าตรานตรายโอนว่าวิ่งเต้องสารังโอนเนี่ยไอ้จ้องไอ้รสอันยุ่งรสอันคอมปัดยังยุ่งแบบไม่ไอ้ยุ่งแล้วทำไมก็มาตาเอาใบดึงเนี่ยดอกเตยเต้อันจังเพื่อโดยกี้อันจังเพื่อไว้ได้เชื่อระบอกครูนายแมนไว้อาปีดอกเอาใบนี่เถอะไอ้จังเพื่อจักครูนายพี่อาตัวเบี้ยเหรออันคือยัยจังขูดอันนี้เต้ารู้อ่อนได้เมื่อเดิมมองอะรอยรอยนะมันใจลังเร่งอันนี้ชมซะไอ้ดาลบุไอ้มันมาได้ซะบ่จีฮันท่ากำตังมาชินไว้ย่อรึกย่อไปเลียดาลปิงปิงมุ้ยสบายบัดเนี่ยช่างจบเถิดแต่เนี่ยถ้าไอ้คลั่งยุ่งนุ่งไอ้จบหนักนี่ติ๊กติ๊กบางคนจะสริกจนมาดาลอยมัดปัดดาลมัดไวเฮโร่จึงทำไมสำหรับจัดเนี่ยจำแต่จังเก้บารอนำได้สกอร์เปียแต่ชนะไงนึกระซาเพียปราชัยบานได้ที่รืออ้อนมีนรหัสเนียมท่านี่สนิทจัดรมลงมาชูบางแต่เธออันนี้เกี่ยวกับซาวสับปิดใส่พองหายุก็มีการติดการปิดใส่ปิดใส่จูนได้ปิดใส่ยังไม่เจอกูขมิ้นอันยากระดานลุใส่เวียนเด้ดูให้ขมิ้นเนี่ยรอบตีไอ้บ่าวมันตอนรัดตะเต๊กคือไอ้กลางมันดาเทียบบานทีดไอ้เหล่านี้ประยมสนาหานเนี่ยประดาลสมสำเร็จจะได้สวากุมเนี่ยประดาลมกกุจโกนทะกายลุกเมียมาจับสาธมศิราชาประกาศพายายโยไงนี้
จึงมาจุกเหนียนดับไม่จิการซาลบองยืนตั้งปีเรื่องสัตว์ขยมสมมือไทยบ่มีสมรรถเพียบเยอะเต้ไอ้สกอสอาประมาณชั่นน้ำไหมจะไหมประมาณชั่นน้ำดับชั่นน้ำดับใดบ่เยอะไปดูไอ้มาบ้านครองดับใดทียืนซกชักใจขยมมันตัดตัวสมรรถปอนิตีมันตัดตัวก็เตลแต่ตัดตัวอ้าวมันจะสนิทกันจนอันเลยนั่นเมียนกาดือดองเคลียร์เนี่ยประกาศเชิงคลังศิราชาประกาศทานองค์ปู่กูประกวดคือดับใดเจให้บรรลุปีดับใดคือศิราชาคือสมโจชันโอ้ยแบบนี้มึงจะสนิทกันจนหาเลยเฮ้บีมันหัวหายไปเจ้ได้ตุกอาการคณิตรำดับใดได้นู่ฮะยืมมาไม่ตุกอาการกูประกวดเจ้ยืมตุกอาการคุณไอเจ้ปีได้ให้จัดสนิทกันจนมึงจบนี่ไอ้มันก็ถ่ายยังไอ้ต่อยบานเต้ไอ้แบบแม่ชนะคุณเรื่องเต้ปวดปวดหลายไอ้มันจัดสนิทกันจนเอาอันนั้นดาราเลยอันนี้กลับแรงต่อสู้แรงอันนี้เดี๋ยวดิไอ้นี่ยายทาไอ้จังปลัวเวียดัวขนมดับได้เยอะดูจะมึงงี้ไปยัยตู้จะมาได้ชิมอะไรแล้วไงรับได้ที่ไอ้ดูเลยเฮ้ยประมาณไอ้ไอ้บุญใดบุญเอาไว้ไอ้อาซินดาวต้องไปได้เฮ้ยอันอันไม่หัวปออาชินเนี่ยกี่เอารอพอซินไอ้ปูมาอาชินเนี่ยปูมาอันนิดอาชกวดได้จังอะหลับมวยเตี้ยมีปัญหาออดตามบุญได้ยังแต่สิ่งกุจนเดาสาวตาบดายจิตเឆ្នាំក្រោយមកអ
มื่อใดเต้มันใดเต้บักยังมันบันเบกัดพเนงประหารจะแตงกุยสเตปอสซอนเนี่ยเงินพเนงมือชีวิตให้ให้อันนับเนี่ยเมื่อมันเคยดังให้เนาะชกคนยังตนาหายมันมาเมื่อปลาเบียตามตัวตัวเต้เก่งอยู่ฮะថ្ងៃនេះយើងមកមើលជីវិតរបស់លោកសានិតស្ថិតថ្មីនៅក្នុងស្រុកយើងថាជីវិតរបស់គាត់យ៉ាងម៉េចសូមអញ្ជើញស្ដាប់ពីសម្ដីរបស់គាត់ឥឡូវនេះដំណើរការបានអនណាយើងមានឡានគុទៀវស្ទើបពេញប្រទេសតែម្ដងហើយឆ្នាំនេះក៏តាមនឹងឈានទៅផ្សារភៀកហ៊ុនហើយនឹងកាត់ខំឲ្យដល់ទីបំផុតនេះគឺជារឿងដែលយើងមានចំណេញយ៉ាងពិតប្រាកដក្នុងជីវិតខ្ញុំធ្លាប់ចម្ពាក់គេម្ដងកាលនោះប្រពន្ធខ្ញុំត្រូវវះកាត់មិនអញ្ចឹងប្រពន្ធខ្ញុំស្បាច់ជាខ្វាក់ភ្នែកមិនខានអញនិយាយបានថាខ្ញុំចម្ពាក់គុណគេម្នាក់នោះក៏ថាបានដែរគេគ្មានចម្ពាក់គុណអីខ្ញុំទេអើការពិតទៅអ្នកដែលខ្ញុំជួយមិនមែនគេទេគឺខ្ញុំជួយអ្នកដែលខ្ញុំចង់ជួយតែប៉ុណ្ណោះមនុស្សយើងមិនទៅដល់ដុំតារាគ្រប់គ្នានោះឡើយតែក៏មិនថ្មីដែរយើងត្រូវតែងាកមើលការពិតហើយធ្វើត្រង់នោះឲ្យខ្លាយទៅជាដុំតារាដែលយើងស្ទាត់ជំនាញទៅនោះជីវិតយើងនឹងបានរុងរឿងអេបងគ្រាន់តែជាអ្នកបដាសោះហ្នឹងណាអ្នកបដាពីណាមកមិនដឹងទេរោងចក្រធ្វើគុយទាវតកែកូនតកែដាល់ជាមួយកូនគេនៅក្រៅរោងចក្រហើយចវាយមកមើលចវាយមកនេះអូអស់ចាណាកូនប៉ាអស់ចាកូនប៉ាប៉ាតូនណែណែជួយឯកូនណែนิมนต์ลูกเอาดบบ้านจุกนี่อยู่เฮยอะเลรอซีไอ้แดบ้าจะหักปอนปะดาล่ะลูกเอาอัลออติจะออถ้ามีเกมาดาเปียสมเชิงហើយចូលណណានោះអ្នកបដាទៅប្រាក់ពាកចូលមកបានពីរបីថ្ងៃនឹងឯងផាញ់មកគុំលោកអៅអៅផ្លែមកគុំលោកឯងចម្រើនព្រោះច្ដាយថ្ងៃបើកសហព័ន្ធបាននិមន្តលោកអៅមកប្រោះព្រំមិនទេបងចាំដល់ថ្ងៃបើកសហព័ន្ធចាំនិមន្តមកក៏បានដែរពូអូនហ៊ានបាត់សំសាគេមានលុយឡានដុល្លារឲ្យជីវ៉ាចៃមិនបិញដៃតែរូបបងទ្រពមិនទ្រពពូអូនមើលស្ទោះរាល់ថ្ងៃគឺរឹកលេងពីសំដីបែកនោះស្រីមិនមានបងគេឡើយមានគេឲ្យទៅមើលបងទ្រពឬស្រីប្រាប់បងទ្រពក៏មិនខ្វេមិនបាច់ប្រាប់សំដីថាបងខុសខុសមិនយល់ចិត្តស្រីSome to the original